안녕하십니까. 저는 캐나다에 있는 닥터 홍이안이라고 하는 치과 의사입니다. 제가 어릴 때부터 코를 아주 심하게 골아서 일상생활을 하면서 참 스트레스를 많이 받았습니다. 참 자고 싶은 사람과 잘 수도 없고, 또 저하고 한번 잔 사람들은 저를 왕따 시켜서 제가 세브란스에서 참 코골이 수술도 받았습니다. 그러나 큰 도움이 못 됐고, 결혼을 하고 사회생활을 하면서도 제가 코를 하도 많이 걸어서 많은 스트레스를 받고 참 불편한 점을 많이 가졌었습니다. 그래서 저를 위한 제 코골이 장치를 연구하여 발명하게 되었습니다. 제가 써보니 참 좋고 잘 나서서 제 환자들한테 하나하나 소개를 했는데 모든 사람이 만족해 해서 제가 한국에 들어가서 특허를 받고 한국 분들을 치료하게 됐습니다. 그래서 여기서 제 제품을 소개하려고 합니다. 제 발명품은 케어프리 스노우 스토퍼러 장치라고 하는데, 영어로 안티 스노링 디바이스라고 합니다. 근데 이걸로 한국말로 하면은 코골이 뚝 장치라고 제가 이름을 붙였습니다. 이 코골이를 뚝 그치게 한다는 그런 뜻으로 제가 이름을 붙였습니다. 거의 100%에 가깝게 제가 이걸로서 여러분들의 코골이를 고쳐드리고 있습니다. 치료한 다음에는 내가 100% 치료가 됐는지 안 됐는지 확인하기 싶으신 분들은 수면센터에 가서 수면 검사를 다시 받아서 치유가 됐는지 확인할 수도 있습니다. 제가 한국에 들어가서 한 3,000명 이상의 환자를 97% 완치했습니다. 제가 다시 이제 캐나다에 와서 이곳에 있으니까 좀 여러분들을 많이 좀 오시면 제가 많이 치료를 해드리려고 이렇게 동영상을 보내고 있습니다. 여기 그림과 같이 이렇게 편안하게 잠잘 수 있는 분은 코골이와 수면무호흡이 완전히 치유가 된 후에나 이렇게 잘 수가 있겠죠. 참 부럽지 않습니까? 여기 코골이와 수면무호흡을 동시에 가지고 있는 환자가 자는 모습입니다. 아주 코 고는 소리도 크고 자는 자세가 굉장히 불안하고 참 고통스럽습니다. 이거 본인은 모르고 옆에서 자는 사람만이 이것을 알기 때문에 아주 옆에 자는 분들이 되게 부인이나 친구들일 경우에도 이 숨을 멈추고 있는 것을 보면은 아주 걱정이 돼서 깨우게 됐습니다. 그러나 인간은 하나님께서 수면무호흡이 와갖고 오랫동안 수면을 참게 되면은 뇌에 산소 공급이 적어져서 자동으로 뇌에서 우리 몸을 깨우게 됩니다. 그래서 바로 큰 고통이나 사망하는 경우가 거의 없습니다. 그래서 사람들이 쉽게 무시하고 지내는 경우가 많지요. 이분과 같이 이렇게 코를 골고 수면무호흡이 있다 그러면 완벽하게 고치는 곳을 찾아가서 여러분이 치료를 받아야 되겠죠. 이 토론토에는 저 밖에는 이렇게 100% 고친다고 하는 사람이 없기 때문에 참 정말 치료를 해준 의사를 찾기가 굉장히 어렵습니다. 여기 보여지는 사진은 저와 같이 코골이 수술을 해준다고 해서 목구멍을 굉장히 크게 뚫어놨는데 물 마실 때 사대가 들리고 걸리고 기침을 많이 하고 너무 불편합니다. 평생 이제 갖고 가야 되겠죠. 또 가운데 것은 코골이를 방지하기 위해서 입천장
그 소프트 티슈를 흔들리지 않게 하기 위해서 임플란트 하는 모습을 보여줬습니다. 그 다음에는 목젖이 커서 이것이 목구멍을 막혀서 숨을 잘 못 쉬게 하는 경우가 많습니다. 또 하나는 편도선이 하도 커서 그것이 목구멍을 막아서 좀 코를 골게 하고 입으로 숨을 쉬게 되는 경우가 많습니다. 그래서 너무 코골이가 심하고 또 수술을 받았던가 또 여러 의사들한테 진단을 받았을 때 못 고친다고 하는 경우에 좀 하나도 걱정하시지 말고 저한테 오시면은 바로 고쳐드립니다. 기형적으로 코가 막혀서 입으로 평생 쉬는 분들은 참 고치기가 어렵습니다. 입으로 숨을 안 쉬게 해줌으로써 입이 마르지 않고 수면무호흡이 없어서 참 머리가 안 아프고 아침에 상쾌한 아침을 맞이할 수 있겠습니다. 코골이 수면무호흡을 고치는데 치과에 한 2-3번 정도 방문하면 영구히 치료가 됩니다. 캐나다에서 몰라서 못 받은 환자들을 많이 치료해주게 돼서 여기 유튜브에 올립니다. 제가 참 한국에 와서 많은 사람들을 치료했지만 아직도 이 캐나다에서도 좀 15년, 20년씩 저의 케어프리 스토퍼 구강내 장치를 끼고 사용하시는 분이 지금도 많이 계십니다. 제가 10여 년간 연구해서 참 특허까지 받은 좀 좋은 구강내 장치를 후배들을 위해서 많이 기술을 후배들한테 많이 양성해서 남기고 싶어요. 수면 센터에 가서 수면 테스트를 받게 되면은 거기에 수치에 의해서 너무너무 심하다, 고치기 힘들다, 뭐 이런 경우가 많으니까 그런 것은 하나도 걱정하실 필요 없습니다. 저는 수면 센터에 가서 테스트를 했는데 1분에 40번 이상 호흡을 멈춘다고 하였습니다. 그래서 20년 이상 넘게 이 내구강내 장치를 끼지 않고는 하룻밤도 잠을 못 자고 아침에는 두통이 심하고 입이 마르고 고생이 많았습니다. 지금 많은 사람들이 치과에서 코골이와 수면 무호흡을 고친다는 것을 모르고 있다는 것이 참으로 안타까운 일입니다. 제가 발명한 케어프리 스노우 스토퍼라는 것은 구강내 장치로서 아래 그림과 같습니다. 이것은 들고 다니기 편하고 운반 편하고 더 보존하기가 쉬워서 잘 때만 이걸 입에다 딱 끼고 자고 아침에 깨면 빼고 나서 양치를 하시면 아무도 내가 이 장치를 끼고 코를 안 골고 자는 것을 모릅니다. 그래서 아주 편리합니다. 이 장치는 자면서 자세를 아무리 옆으로 자든 돌아누워 자든 또 대화를 할 수도 있고 말을 할 수도 있고 참 굉장히 편리한 장치입니다. 다른 거하고 참 비교가 안 될 것입니다. 거의 100% 참 치료가 된다고 해도 과언이 아닙니다. 97%를 자신을 하니까요. 그 치과에 한 2-3번 정도 방문함으로써 완치할 수가 있습니다. 그래서 매우 치료도 간단하고 고통도 없고 참 사용하기도 편리한 제 케어프리 스노우 스토퍼를 다시 한번 선전합니다. 이 제품은 기성품이 없어서 제가 환자들이 주문을 해서 하나씩 보내드릴 수가 없고 또 환자도 살 수가 없는 것이 제 참 단점이라고 하겠습니다. 제 제품은 그 환자마다 자기
그 구강 상태와 또 맞게 맞춤 제작을 해야 되기 때문에 좀 불편한 점이 있습니다. 그러나 두세 번 방문으로서 완치될 수 있으니까 그렇게 불편한 건 아닙니다. 지금 제가 설명했듯이 참 100%에 가깝게 고쳐드리고 또 많이 치료가 안 된다면 100% 환불도 해드립니다. 제 제품에 대해서만 상담은 무료이고 언제든지 상담에 응해드리오니 참 약속하고 진찰을 한번 받아보시는 게 어떻겠습니까? 아래 주소와 전화번호를 이용해서 한번 테스트를 한번 해보시죠. 감사합니다.